بسم الله الرحمن الرحيم. السلام عليكم. ޢިލްމު އެމްވީގެ 10 ސުވާލު މި ޕްރޮގްރާމުގެ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން ނަގާފަ މިއޮތީ ތަރާވީޙް ނަމާދާ ގުޅޭ 10 ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ތަރާވީޙް ނަމާދަށް މި ނަން ދެވުނީ ކިހިނެއްވެގެންތޯ؟ އާދެ، ޢިލްމުވެރިން ވާހަކަ ދައްކާފަވޭ ކީއްވެގެންތޯ މި ނަމާދަށް މި ނަން ދެވިފަވަނީ. އެގޮތުން މި ޚާއްޞަ ގޮތެއްގަ ޢުމަރުގެފާނުގެ ޚިލާފަތުގެ ދުވަސްވަރުގަ މީސްތަކުން ޖަމާޢަތުގަ މި ނަމާދު ކުރަމުން އެދިޔަ ދުވަސްވަރު ވަރަށް ދިގުކޮށް އޭރު މި ނަމާދުގަ ކިޔަވާ ހެދި. މުސްލިމްތަކުން ވަރަށް ދިގުކޮށް ކުރި ނަމާދެއް ގޮތުގަ މި ނަމާދު ވެގެން ގޮސްފާވަނީ. ދެ ރަކުޢަތް ދޭތެރޭގަ ބައެއްފަހަރު ހަތަރު ރަކުޢަތަށްފަހުގަ ކޮންމެސްވަރެއްގެ އަރާމު ކޮށްލުމަށްޓަކާ ވަގުތުކޮޅެއް އެބޭފުޅުން، އެބޭކަލުން ބޭނުންވާތީވެ އެ ވަގުތުކޮޅަށް ނުވަތަ އެ އަރާމު ކޮށްލާ ކޮށްލުމަށް ނިސްބަތްކޮށް ތަރާވީޙް ނަމާދޭ މި ނަމާދަށް ކިޔުނު ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ. ދެވަނަ ސުވާލަކަށް މިއޮތީ، ރޯދަމަހު ނޫނަސް ޖަމާޢަތުގަ ރޭއަޅުކަން ކުރެވިދާނެތޯ؟ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ދާއިމީ ގޮތެއްގަ އާދަޔަކަށް އެކަން ނުހަދާ ނަމަ، ޖަމާޢަތުގަ ވެސް ބައެއްފަހަރު ކުރުން އެއީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. ތިންވަނަ ސުވާލަކަށް މިއޮތީ، ތަރާވީޙް ނަމާދުގަ ޚަތިމު ކުރުމަށްފަހު ދުޢާ ކުރުމަކީ އޮންނަ ކަމެއްތޯ؟ އާދެ، ތަރާވީޙް ނަމާދަށްފަހުގަ ޚަތިމު ނިމުމަށްފަހުގަ ދުޢާ ކުރުން އެއީ އޮތް ކަމެއް. ސަލަފުންގެ ބޭކަލުން އިމާމް މީހާ އެ ކުރައްވަމުން ގެންދަވާ ދުޢާތަކަށް އާމީން ވިދާޅުވި ކަމުގަ އަޅުގަނޑުމެންނާ ހިސާބަށް ރިވާވެގެން އައިސް އެބަ. އެހެންމަ އެއީ މައްސަލައެއް އޮތް ކަމެއް ނޫން. ހަތަރުވަނަ ސުވާލަކަށް މިއޮތީ، ރަމަޟާން މަހުގެ ރޭއަޅުކަމަށް ވަކި ޚާއްޞަ މަތިވެރިކަމެއް ލިބިގެންވޭތޯ؟ ޝައްކެއްނެތް، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގިފަވާނެ ފަދައިން ރަމަޟާން މަހަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައްސަރުތަކުގެ މައްޗަށް މާތްކުރައްވާ، މަތިވެރި ކުރައްވާ، އިޚްތިޔާރު ކުރެއްވި މައްސަރެއް. ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ރޭތަކަކީ މީ ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު، އެންމެ މާތްކަން ބޮޑުވެގެންވާ ރޭތައް. އެހެން ވެއްޖިޔާ، މާތްކަން ބޮޑުވެގެންވާ ވަގުތުތަކާ، ތަންތަނާ، މަކާނުތަކުގަ ކުރެވޭ އަޅުކަންތައްތަކަށް އިތުރު މާތްކަމެއް ލިބިގެންވޭ. އެގޮތުން ބަލާއިރު، ރަމަޟާން މަހުގެ ރޭއަޅުކަމަށް ޚާއްޞަ ގަދަރެއް، ޚާއްޞަ މަތިވެރިކަމެއް ލިބިގެންވޭ. ފަސްވަނަ ސުވާލަކަށް މިއޮތީ، ތަރާވީޙް ނަމާދު ކުރަން ރަނގަޅީ ގޭގާތޯ ނުވަތަ މިސްކިތުގާތޯ؟ ޝައްކެއްނެތް، ފިރިހެން ބޭފުޅުންނަށް ތަރާވީޙް ނަމާދު ކުރުން އެންމެ އައުލާވެގެން ވަނީ މިސްކިތުގަ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުން ފެށިގެން މުސްލިމްތަކުން ޖަމާޢަތުގަ މި ނަމާދު ކުރަމުން ދިޔަ މިސްކިތްތަކުގަ ޚާއްޞަ ގޮތެއްގަ ފިރިހެން ބޭފުޅުން. ހަމަ ފިރިހެން ބޭފުޅުން ވެއްޖިޔާ، ޖަމާޢަތުގަ މިސްކިތުގަ މި ނަމާދު ކުރުން އައުލާކަން ބޮޑުވެގެންވޭ. އަދި އެގޮތް އެބޭފުޅުންނަށް މި އަޅުކަމާގެން ކުރިއަށް ވަޑައިގެންނުމަށް ވަރަށް ބޮޑު ހިތްވަރެއްކަމުގަ ވެގެން ދޭ. ހަވަނަ ސުވާލަކަށް މިއޮތީ، އަންހެނުންނަށް ގޭގަ ޖަމާޢަތް ހަދައިގެން ތަރާވީޙް ނަމާދު ކުރެވިދާނެތޯ؟ ޝައްކެއްވެސް ނެތް، އަންހެން ބޭފުޅުންނަށް އެންމެ ހެޔޮކަން ބޮޑީ ގޭގަ ކުރާ ނަމާދު. ނަމަވެސް، ފިރިހެން މީހާގެ އިޒްނައާ އެކުގަ މިސްކިތަށް ނަމާދަށް ދިޔުން އެއީ މަނާވެގެންވާ ކަމެއް ނޫން. އަންހެން ބޭފުޅުންނަށް ވެސް ގޭގަ އާއިލާ މީހުން ނުވަތަ ރަޙްމަތްތެރިން ގޮވައިގެން ޖަމާޢަތުގަ ނަމާދު، ތަރާވީޙް ނަމާދު ކުރެވިދާނެ. އެއްބޭފުޅަކު އިމާމަކަށް ލައިގެން. އެކަމަކު، ފިރިހެނުންގެ ޖަމާޢަތާ ޚިލާފަށް އަންހެން ބޭފުޅުންގެ ޖަމާޢަތުގަ އިމާމް މީހާ މި ހުންނަން ޖެހެނީ ފުރަތަމަ ސަފުގަ މި މީހުންނާ އެއް ހަމައެއްގަ. ދެން އަޑުހަރުކޮށް ބާރަށް ކިޔަވާ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ނުކުތާއެއް އަޅުގަނޑުމެންގެ އަޑު އެހެން ހިލޭ ފިރިހެނުން ނެތް ތަނެއްގަ އަޅުގަނޑުމެންނަށް ބާރަށް އެފަދައިން ކިޔަމުން ގެންދެވޭނެ. ހަތްވަނަ ސުވާލަކަށް މިއޮތީ، ތަރާވީޙް ނަމާދުގަ މުޞްޙަފް ބަލައިގެން ކިޔެވިދާނެތޯ؟ ތަރާވީޙް ނަމާދުގަ އިމާމް މީހާ މުޞްޙަފް ބަލައިގެން ކިޔެވުން އެއީ ހުއްދަ ކަމެއް، އެއީ މައްސަލައެއް ކަމެއް ނޫން. އެކަމަކު، ޙާޖަތެއް ނެތި މައުމޫމުން މުޞްޙަފް ނަގައިގެން ހުރުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެނީ، އެކަމަކީ އެއީ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަމާ، ބައެއް ސުންނަތްތަކާ މިކަންކަން ގެނައުމަށް އަޅުގަނޑުމެންނަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މައުމޫމުންގެ ނިސްބަތުން ޙާޖަތެއް ނެތްނަމަ، އެފަދައިން ކަންތައް ކުރުން ރަނގަޅެއް ނޫން. އެކަމަކު، އިމާމް މީހާޔަށް ބަލައިގެން ކިޔުން އެއީ ހުއްދަ ކަމެއް، ޖާއިޒް ކަމެއް. އަށްވަނަ ސުވާލަކަށް މިއޮތީ، މިސްކިތުގަ ތަރާވީޙް ނަމާދު ކުރާނަމަ އެންމެ ރަނގަޅު ގޮތަކީ، އިމާމް މީހާ ނިމެންދެން މަޑުކުރުންތޯ؟ ހަގީގަތުގަ މީ އަޅުގަނޑުމެން ވަރަށް ވިސްނަން ޖެހޭ ނުކުތާއެއް. ޞައްޙަ ޙަދީޘްފުޅުގައި އައިސްފަވޭ، އިމާމް މީހާ ނިމެންދެން އިމާމާއެކުގަ ހުރެއްޖެ ކަމުގަ ވަނީ ނަމަ، މުޅި ރޭ އޭނަ ރޭއަޅުކަން ކުރި ފަދަ. އެހެންމަ މިސްކިތުގަ ޖަމާޢަތުގަ ތަރާވީޙް ނަމާދު ކުރާނަމަ އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ މޮޅު އިތުރު ގޮތަކީ، އިމާމް މީހާ ނިމެންދެން އަޅުގަނޑުމެން އިމާމާއެކުގަ މަޑުކުރުން. ނުވަވަނަ ސުވާލަކަށް މިއޮތީ، ތަރާވީޙް ނަމާދުގެ ކޮންމެ ދެ ރަކުޢަތެއް ފެށުމުގަ ދުޢާއުލް އިސްތިފްތާޙް ކިޔަން ޖެހޭނެތޯ؟ ހަގީގަތުގަ ދުޢާއުލް އިސްތިފްތާޙް ކިޔުން އެއީ ސުންނަތެއް. އެހެންމަ ކޮންމެ ދެ ރަކުޢަތެއް ވެގެން މިދަނީ ވަކި ދެ ނަމާދެއް ގޮތުގަ ނުވަތަ ދެ ބައެއްގެ ގޮތުގަ. އެހެންވެއްޖެ ކޮންމެ ދެ ރަކުޢަތެއްގަވެސް ފަށާއިރުގަ ދުޢާއުލް އިސްތިފްތާޙް ކިޔުން އެއީ އަޅުގަނޑުމެންނަށް އެދެވިގެން ވާ ގޮތެއް، ރަނގަޅު ގޮތަކީ ކިޔުން. 10 ވަނަ ސުވާލަކަށް މިއޮތީ، ތަރާވީޙް ނަމާދުގެ ޖަމާޢަތް ފާއިތުވެއްޖެނަމަ ދެން ހަދާނީ ކިހިނެއްތޯ؟ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ ރަމަޟާން މަހުގަ މި ނަމާދަށް ޖަމާޢަތަށް ޙާޟިރު ނުވެވިދާނެ. އެހެންވެއްޖެ އަޅުގަނޑުމެންނަށް އެ ރޭގަނޑުގެ ކޮންމެސް އެހެން ފަސޭހަ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް އަމިއްލަ ގޭގާވެސް ނުވަތަ މިސްކިތުގަވެސް އެ ނަމާދު ކުރެވިދާނެ. އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް.